समधीर जयसेवा नापरोल कनक वेंकटेश्वरराव मार्लवही हेमेंड्राफ यूथ गौरव अध्यक्षులతో అందును నేడు జగదునియతగానే కరోనా వైరస్ బేమరి వాసిరమంతా నేడు అది బేమరి యావత్ కుల మత భేదాలు లేకుండా సమధిర్కే వాయవల అవకాశం అంత కాబట్టి నేను భారత సర్కార్ మా రాష్ట్ర సర్కార్ నేడు జనతా కర్ఫ్యూ నేడు అని మళ్ళా లాక్డౌన్ కార్యక్రమం గిరివలాత ఇందులో భాగంగానే నేను ఆదివాసీ పల్లెలగిరే సరే బేమరి బద్దాందియో బగాయి పుడతా బోన్కోయి వాంతినవ కాయో కాకుండా నేను సమధిరిగే నార్ నాటగిరే ಬೋನಾ ಶಿವಡ ಓರು ಚಕ್ಪೋಸ್ಟ್ ಏರ್ಪಾಡು ಕೀಸರ್ ಮಂತರು ಬೋರೆ ಪೂನರು ವಿರ್ತಲಾಯಿ ಬಗಟರ ಮಾನನರಿಗೆ ವಾಯುವೇಂಜರು ಇದು భాగంగా నేను ఆదివాసీ సమాజం నేడుగిరే సమధిరే మునివాసి ఇది వైరస్ను తరిమి కొట్టలాసి సమధిరే భాగ్య సావం కాసర్ మంతర్ నేడు ఇది వైరస్ನ లక్షణాలకు బతలితకే జర కోక్ల సర్ది ఎడకి పీవలు తన ఊపిరితిత్తునగా శ్వాಸ ಆಡವಕ್ಕೂ ಇಬ್ಬಂದಿ ಪಡವಲ್ ಲಕ್ಷಣ ಬಂದಂತಂಗಿದ್ದು 14 రోజు కేవనలు ಇದ ಮಂದಂತ కాబట్టి మనడు కోకలకి నెగ్ర కై కడ్డం కీవలాయి మా రుమల్దోన్ అడ్డం కియానా సెల్తే కైదు నేను కియానా కాబట్టి మైనన్ బహమెచ్చ దూరం బహమెచ్చ మెన్ లక్మందన ఇన్ బోరే వర్ వెలట్రి మీరే మాయవా గుబ్డాం మాయవా వరను కైకి సిసి రామ్ కీవా అని జాగ్రత్త పాటించన అని బోర్ రొక్కన పెసివా అని बग्गसोड़ा गुबड़ा मनवे सोते बेमरीद को आतचर समुद्र कंट्रोल की वडा भाग्य सामल कांतरिंजरू నేను మొత్తం యావత్ జగ్ దునియాతగా ఇది బేమరిత లా సిబ్బంది పడతారు మంత్రి కాబట్టి సముద్రే మాకు కొన్ని రోజులు కఠినంగా అనిపించవచ్చు బట్ సముద్రే పాటించనింజరు సమాజము మోట్ పిలుపుసి వాళ్ళ ఆసరమంతా నేడు ఇది వైరస్ వల్ల నేడు మాకు అక్కనే కొన్ని మూడు నమ్మకాలకు నా పూకర తాక్షేమంతా बगाई बेरे हनुमंतल वेतयो जानवर बेरे मायनना मूर्ति पुड़तेरो उंडे बगते हनुमंतन लेक मायनना जन्मातयो इंजर नेडु जाग्रतल अटे चेतो मंजर मंत्र चेतो मंजी पूजा कीसरू डीवा निरुसरू अनि मरकनगा एक्वाड़सरू पूजा कीसर मंचरू दयकीसी ईता पूकरा बोरे नम्मटू ईता बोरे मेसेज आई ಬೋರೆ ವಾಟ್ಸಪ್ನ ಗಾಯಿ ವಾಡ್ತರ್ ಪರಗಿರಿ ಕೇಸ್ ಕಾಸರ್ಮಂತ కాబట్టి దయచేసి నేను సైంటిస్ట్కు నమ్మన నేను డాక్టర్కు వేస్తాను సూచనలకు నమ్మన నేను బచ్చగాడకు పేన్కు మత గ్రంథాలకు హిందువులకు ముస్లిమ్స్కు మైనార్టీలకు నేను బౌద్ధ గ్రంథాలకు మంతాము బచ్చం పేన్ గిరే నేను సంధి పెరసా గుడినాంగి దర్వాజా కావడకి హెచ్చమంతరు కాబట్టి మనడిగిరే నేను మాವ ಬದ ಅವನ ಮಿ ಸೊಡಿ ಬೇರೆ ಅದನ್ನ ಲಾಸಿ ಬೇಮರಿತೆ ಇನ್ ಕೊರ್ಕು ಜುರೆ ಮಾಸಿ ಸಾಂತೇರ್ ಇಂಜರ್ ಪೂಕರಾಂ ಬೋರೆ ಕೀಮಟು ದಯಕೀಸಿ ಎಂತೋ ಕೊಂತೋ ಬೌಗಿ ನಕ್ಕನಗ ಕರಿತುರು ಕಾಂಡಿರ್ ಮಂತರು టీచర్కి మంతరు ఎంతో కొంత ఆదివాసీ సమాజంన మేధావులకు మంతరు పాట్లాల్ రాయ్ సెంటర్ సార్మేడి దేవరి సర్పంచ్ ఎంపీటీసీ జడ్పీటీసీ సమధిరే బోనా ఓనా నక్కనగా జాగృతికి అన నేను బవ మావ ఆదివాసీ కుల సంఘాలకి నాయకులకి తేల్పరో అవగాహన కల్పించి ఇది కరోనా బేమరిత లక్షణాలు బతంగిరే వెహనింజరు మొమ్మటు ఇది మా వాట్సాప్ మీడియా ద్వారా సమాజమును వెహలాసి మొమ్మటు మీ ముందే వాసరు మంతము నేను బహు కష్టం మత్తగిరే మరటుంది 100కు డయల్ కీసి మాకు బద్ద ఆపతి మత్తగిరే ఊరుకుని వెహన నేను సర్కార్ గిరే బచ్చమయ సేవా కార్యక్రమాలకునగా సమాజమును జాగృతి లాసి సొసైటీతును पिसुसन लासी भावी तरालकुन मेसेज सियन लासी बोनवरू डॉक्टर काई पुलिस काई एएनएम्स काई रेवेन्यू डिपार्टमेंट्स काई अनेक एमर्जेंसी डिपार्टमेंट नूरू समाजमुन लासी काम की सर मंतर काबट्टी मरटुंदी काम की वाल मंता मरड बोना ओन रोकना मंजी इद बेमरितुनु समधिरे तर्मी कोट्टन लासी समधिरे सूचनालकु पाटिंची इद बेमरितुनु समधिरे पूडनिंजर वेच्चरू जयसेवा वेच्चर मुगिंचर मंतम अनि मरकनगा एक्वाड़सरू पूजा कीसर मंचरू दयकीसी ईता पूकरा बोरे नम्मटू ईता बोरे मेसेज आई ಬೋರೆ ವಾಟ್ಸಪ್ನ ಗಾಯಿ ವಾಡ್ತರ್ ಪರಗಿರಿ ಕೇಸ್ ಕಾಸರ್ಮಂತ కాబట్టి దయచేసి నేను సైంటిస్ట్కు నమ్మన నేను డాక్టర్కు వేస్తాను సూచనలకు నమ్మన నేను బచ్చగాడకు పేన్కు మత గ్రంథాలకు హిందువులకు ముస్లిమ్స్కు మైనార్టీలకు నేను బౌద్ధ గ్రంథాలకు మంతాము బచ్చం పేన్ గిరే నేను సంధి పెరసా గుడినాంగిరే
ಗುಡಿನಾಗಿ ದರ್ವಾಜಾ ಕಾವಡಕ್ಕೆ ಹೆಚ್ಚು ಮಂತರು కాబట్టి ಮನಡ್ಗಿರೆ నేను ಮಾವ ಬದ ಅವನ ಮಿ ಸೊಡಿ ಬೇರೆ ಅದನ್ನ ಲಾಸಿ ಬೇಮರಿತೆ ಇನ್ ಕೊರಕು ಜುರೆ ಮಾಸಿ ಸಾಂತೇರ್ ಇಂಜರ್ ಪೂಕರಾಂ ಬೋರೆ ಕೀಮಟು ದಯಕೀಸಿ ಎಂತೋ ಕೊಂತೋ ಬೌಗಿ ನಕ್ಕನಗ ಕರಿತುರು ಕಾಂಡಿರ್ ಮಂತರು టీచర్కి మంతరు ఎంతో కొంత ఆదివాసీ సమాజంన మేధావులకు మంతరు పాట్లాల్ రాయ్ సెంటర్ సార్మేడి దేవరి సర్పంచ్ ఎంపీటీసీలు జడ్పీటీసీలు సందిరే బోనా ఓనా నక్కనగా జాగృతికి అన నేను బవ మావ ఆదివాసీ కుల సంఘాలకి నాయకులకి తేన్పరో అవగాహన కల్పించి ఇది కరోనా బేమరిత లక్షణాలు బతంగిరే వెహనింజరు మొమ్మటు ಇದು మా వాట్సాప్ మీడియా ద్వారా సమాజమును వేహలాసి మొమ్మటు మీ ముందే వాసారు మంతము నేను బహు కష్టం మత్తగిరే మరటుంది 100కు డయల్ కీసి మాకు బద్ద ఆపతి మత్తగిరే ఊరుకుని వేహన నేను సర్కార్గిరే బచ్చమయ సేవా కార్యక్రమాలకునగా సమాజమును జాగృతి లాసి సొసైటీతును పిసుసన్ లాసి భావి తరాలకు మెసేజ్ సియన్ లాసి బోనవరు డాక్టర్ కాయి పోలీస్ కాయి ఏఎన్ఎంస్ కాయి రెవెన్యూ డిపార్ట్మెంట్స్ కాయి అనేక ఎమర్జెన్సీ డిపార్ట్మెంట్ నూరు సమాజము లాసి కామ్ కీ సర్ మంతర్ కాబట్టి మరటుంది కామ్ కీ వాళ్ళ మంత మన బోనా ఓన్ రొక్కన మంజి ఇది బేమరిత్తును సందిరే తర్మి కొట్టం లాసి సందిరే సూచనలకు పాటించి ఇది బేమరిత్తును సందిరే పూడనింజరు వెచ్చరు జై సేవ వెచ్చరు ముగించారు.